客委會這幾年透過辦客家青年國際事務訪問團，出現來培育國際事務个人才。今年總下有13個英文客話講到真好个後生人入選。26个授旗典禮，也請後生人呢，毋單淨展現佢等兩禮拜密集訓練个成果，佢等乜準備好，愛到下四禮拜二，四圍去紐西蘭同澳洲來宣揚客家文化。 有人彈吉他，有人唱歌仔，還配合音樂演出短劇，現場竟有人拍手。這兜平均17歲个後生學生仔，在臺項當煞猛个演出，展現兩隻禮拜个體訓結果，下個禮拜就會出國進行交流咧。 𠊎知道客家个傳統音樂也係當重要个部分，故所𠊎想愛摎澳洲个人介紹个客家，還有客家个音樂、客家个山歌。 用流掠个動作拆籃，當難个動作都毋識落氣。對屏東來个邱瑞英，係第二擺參加青年訪問團甄選，舊年看等阿哥順勢入選去西班牙，今年佢下下認真準備，愛用八六个客話摎英文，同海外民眾紹介客家傳統民俗。 𠊎無選到个時間，𠊎就想𠊎下二擺一定會選到，因為𠊎想，因為哥哥歸來个時間有同𠊎講，也係個蓋好个經驗，𠊎會把握。 因為從後生裡面可以看到一個文化未來，故所𠊎等明年非常重視。另外一方面呢，也分𠊎个舞台哈，分𠊎等个後生有表現个機會，學習个機會。 客委會今年連續3年辦客家青年國際事務訪問團，今年頭一擺去南半球，學生仔除忒愛去紐澳交流，還愛完成一系列个志工服務，希望在文化交流个時節，乜做得提升自家。客家新聞王英卓、張真，新北市報導。